މި އަޅުގަނޑަށް ކިޔަނީ އިބްރާހިމް ސޮބްރީ، ބިންބިމާގެ ސީނިތަދު. އައިޑީ ނަމްބަރަކީ A019030. އަޅުގަނޑު މިހާރު ވަޒީފާ އަދާ މި ކުރަނީ ސަދަން ހެލްތް ސަރވިސް ކޯޕަރޭޝަނުގެ ބޯޑް ޑައިރެކްޓަރެއްގެ ހައިސިއްޔަތުން. އަދި އޭގެ އިތުރުން މި ކޯޕަރޭޝަނުގެ ހިތަދޫ ރީޖަނަލް ހޮސްޕިޓަލް އަދި ދެން ފުވައްމުލަކު ފެށިގެން މި ތަންތާގެ މި ލޮޖިސްޓިކް މެއިންޓެނެންސް ޑިޕާޓްމަންޓް ހެޑެއްގެ ގޮތުން އެގްޒެކެޓިވް ޑައިރެކްޓަރ މުހައްމަދު ނަޝީދު ހުންނެވި ބަންދުގަ. ދެން އަޅުގަނޑުމެން އަތޮޅު އޮފީހަށް ދިޔައިން އެބޭފުޅާ ބަންދުން. އަޅުގަނޑު ޗެއާޕާސަން އޭރު އަޅުގަނޑު ހަނދާންވާ ގޮތުގަ. އެހެންވީމަ އެ ޗެއާޕާސަން ދޫކޮށްދިނުމަށް އެދި އަޅުގަނޑު އޭރު އަތޮޅު އޮފީސް ހިންގި އިމާރާތަށް، އެ އަތޮޅު އޮފީހަށް އަޅުގަނޑުމެން ދިޔައިން. އަޅުގަނޑު އަލްމަރްޙޫމު އިޝްފާގު ރަޝީދު އަޅުގަނޑުއާ ދެން ހަމަ އެ އިތުރު އެހެން މެމްބަރުންނާ މިހާރުގެ މޭޔަރު ވެސް ހުންނެވި. ދެން މި ގޮތަށް ގޮސް އަޅުގަނޑު އެ ވާހަކަތައް އަޅުގަނޑު ޝުޢޫރުތަކެއް ފާޅުކުރި. އެތައް އިތުރު އެއްވެސް ހަރަކާތެއް އަޅުގަނޑަށް ނުހިނގާ. ކޮން ބޭފުޅެއްތޯ އަތޮޅުވެރިކަމަށް ހުންނެވީ އޭރު؟ އޭރު އަތޮޅުވެރިކަމަށް ހުންނެވި ހުސެން ސައީދު. ދެން ހުސެން ސައީދެއް ނޫން. އޭރު އަތޮޅުވެރިކަމަށް ހުންނެވީ މި ކީކޭތަ އަޒީ ކަންނޭނގެ ކިޔާ ބޭފުޅެއް. އެ ވަގުތީ ގޮތުން މިކޮޅަށް ފޮނުވާ. ދެން އެހެންނަމަވެސް އަޅުގަނޑު ދެން އެ ޝުޢޫރުތައް ފާޅުކޮށް އެ ހިސާބުން އެމްއެންޑީއެފް ބޭފުޅުން އެތަނަށް އައިސް، އެމްއެންޑީއެފް ބޭފުޅުން ވެސް އެކޮޅުގަ ތިބެގެން އޭރު އެ މިކޮޅުގަ އިސް ބޭފުޅަކުން އުޅުއްވި ޖުނައިދު. އައިސް ވަރަށް ސުލްހަވެރި މާހައުލެއްގަ އަޅުގަނޑު ވާހަކަ ދައްކާފަ އެންމެ ކުޑަމިނުން އެތަނަށް އަޅުގަނޑުމެން ދޫކޮށްލި ފުޅި ވެސް ހިފައިގެން އަޅުގަނޑުމެން އައީ. އެހެންވީމަ އަޅުގަނޑު ޝުޢޫރު އަޅުގަނޑު އެދުނީ އަޅުގަނޑު ވެސް ރައްޔިތުން އަޅުގަނޑުމެން ޕާޓީއެއް އުފެދިފަ ކަމަށް އަޅުގަނޑު އުފެދިގެން މި އަންނަނީ ރައްޔިތުން ކިބައިން. ކޮންމެ ގޮތެއް ސަރުކާރެއް ހަމަ މި އަންނަނީ ވެސް ރައްޔިތުންގެ. އެގޮތުން ރައްޔިތުންގެ ފަރާތުން ރައްޔިތުން އެ ތާއީދުކޮށްގެން ޕާޓީގެ އިސް މީހެއްގެ ހައިސިއްޔަތުން މަސައްކަތް ކުރައްވާ ބޭފުޅަކު އޭރު ހައްޔަރުގަ ހުރީމަ އެ ޕާޓީގެ ފަރާތުން އަޅުގަނޑުމެން އެކަމަށް އެދެނީ ސަރުކާރުގެ މުއައްސަސާއަކަށް ވެފަ، މުއައްސަސާއެއް ފަރާތް މެދުވެރިކޮށް އެހެން ދިމާއަކަށް މެސެޖް ޕާސްކޮށްދޭން. ދެން އެކަމާ ގުޅިގެން ކަމަށް އަޅުގަނޑަށް މައުލޫމާތު ލިބުނު. ނަމަވެސް ފަހުން އެ އާގޮތަށް އައިސް މި ބުނާ ހިސާބުން އަޅުގަނޑުމެން ނަގަން އެ ނިމިގެން އައިސް ދެން ރޭގަނޑު ދަންވަރު ގާތްގަނޑަކަށް ފަތިހު 4 ގަޑި ބައި 5 ޖަހަމުން ދަނިކޮށް، އަޅުގަނޑުގެ އިންނާނެ ވަރަށް ކުޑަކުޑަ ދަރިފުޅެއް އޭރު. މި ދަރިފުޅު އޭރު އެ ކުއްޖާއަކީ ހިތުގެ ބަލީގެ ކުއްޖެއް. އެ ހިތުގަ ލޯވަޅެއް އިންނާތީ އަޅުގަނޑަށް ވަރަށް ޑޮކްޓަރުވެސް ވަރަށް ކެއާކޮށްގެން ގެންގުޅޭށޭ ބުނެގެން އަޅުގަނޑު ވަރަށް މި ހިތުގަ ނުޖައްސާ ކަންތައްތައް ކުރަމުން ގެންގޮސް. ދެން އައިސް ބަޔަކު އައިސް ދޮރު ތަޅައިގަތް. ދޮރު ތަޅައިގަތީމަ އޭރު އަޅުގަނޑު ނިދާފަ. ދެންނަވެސް އޭރު މި ބިރުވެރިކަމުގެ ތެރޭގަ މާ ރަނގަޅަކަށް ނުވެސް ނިދޭ. އެހެންނަސް ދޮރު ތަޅައިގަތީމަ ޓަސްލާފަ ވީކަމެއް ނޭނގެ ދޮރު ހުޅުވާލަން ވެގެން އުޅުނުއިރު، އެ ފެނޭ ބިއްލޫރިގަނޑުން އަޅުގަނޑުގެ ގޭ ދޮރުމަތީގަ އިން ބިއްލޫރިގަނޑުން އަޅުގަނޑަށް އެ ފެނޭ ސިފައިން ގޭ ދޮރުމަތީގަ ތިއްބާ. ދެން ކޮންމެއަކަސް ކުޑަކޮށް މަޑުޖެހިފަ އޭރު އަޅުގަނޑު ދަރިފުޅުވެސް ހޭލާފަ ވަރަށް ބާރަށް ތަޅަނީ. ދެން ސޮބުރިއޭ ކިޔާފަ އެބަ ގޮވާ އެއްފަރާތުން އަނެއްފަރާތުން ދޮރު ވައްޓާލާނެ ކަމުގެ އިންޒާރު ވެސް އެބަދޭ. އެހެންވީމަ އެ ހިސާބުން އަޅުގަނޑު ބިރުވެރިކަމާ އެއްކޮށް ދޮރު ހުޅުވާލި. ހުޅުވާލާފަ ގޮއްސަ އަޅުގަނޑު އަންހެނުން ވެސް ހުރި. ދަރިފުޅު އޭރު ރޮނީ. މި އައިސް ދަރިފުޅު އުރާލައިގެން އަޅުގަނޑު އައިސް ދޮރު ހުޅުވާލާ އިރަށް ރާސްލާފަ ވަންނަނީ. އަޅުގަނޑު ދެން ކުޑަކުޑަކޮށް ހުރި އިސްކޮޅުން ކުރުވިޔަސް އަޅުގަނޑާ ދިމާވި މީހާ ހަމަ ޔަގީނުންވެސް އަޅުގަނޑަށް އެ ގަބޫލު ކުރެވޭ ގޮތަށް، އޭރު ސިފަ ކުރެވޭ ގޮތަށް ގާތްގަނޑަކަށް މި 6 ފޫޓު، 6 ފޫޓު ހުންނާނެ މި. ޔުނީފޯމުގެ ހަމަ ފުލް ކިޓުގަ ތިބީ. މި އޭރު އަޅުގަނޑު ގައިގަ އައިސް ހަމަ މިހެން ގަނެއް އައިސް ހަމަ މި ބަޑިއެއް މި ޖައްސާލަނީ. އައިސް ޖައްސާފަ ބުނީ ވަރަށް ގިނައިރު ވެއްޖޭ ތިމަންނަމެން މަސައްކަތް ކުރާތާ. އެހެންވީމަ އަވަސް ކުރާށޭ. ދެން އަޅުގަނޑު ކިހިނެއްތޯ އެމީހުން ހެދީ ވަދެފަ؟ އެމީހުން ހަމަ ފުރަތަމަ ދޮރު ހުޅުވާލާ އިރަށް އެ ވަން ގޮތަށް ބަޑި އަޅުގަނޑު ގައިގަ ޖައްސާނެ. ދެން އަޅުގަނޑަށް އެ ޓަސްލާފަ ހަމަ ވަރަށް ބޮޑު ސިހުމެއް އައި. އޭރު ހަމަ ދަރިފުޅު ވެސް ރޮނީ، އަންހެނުން ވެސް އަނެއްކޮޅުން ރޮނީ. އޭރު އަޅުގަނޑު ބައްޕަޔާ މަންމަޔާ އެ އަނެއްކޮޅުން އަނެއްފަރާތުން ގޭ ދެފަރާތަކަށް ބެހިފަ އިންނާތީ އަނެއްފަރާތުން އައިސް އެމީހުން ވެސް ރޮނީ. ދެން ހަމަ އޭރު އަޅުގަނޑު ގަމީސް ވެސް ނުލާ ހުރި. ދެން އަޅުގަނޑު އެބޭފުޅުން ކާރި ބުނޭ ކިހިނެއް ވިޔަ ކޮބާ މައްސަލައަކީ. ބުނީ އިތުރު ވާހަކައެއް ބޭނުމެއް ނޫނޭ ނިކުންނާށޭ. އެކަކުތޯ ބަޑި ޖެއްސީ؟ އެކަކު ހުރި ބަޑި ޖައްސައި. އެހެން މީހުން އަތުގަ، އެހެން ދެން ތިބި މީހުން އަތުގަ ވެސް ތިބި އޭރު ބޭރުގަ ހުރި އެމީހުން ކޮމާންޑް ކުރާ މީހުން. ދެން އެ ބޭފުޅާ ހުރީ ބޭރުގަ އޭރު. ކިތައް މީހުންތޯ ގެއަށް ވަދެ ތިބީ؟ ގެއަށް އައިސް އެވަގުތު އަޅުގަނޑާ އެއްކޮށް ގޭ ތެރެއަށް ވަނީ ދެ މީހުން. އެކަމަކު ގޭ ދޮރުން ފެއްޓިގެން ގޮސް މަގާ ޖެހެންދެން އެ ގާތްގަނޑަކަށް 150 ފޫޓުގެ ދިގުމިނުގެ އޭރިއާ. އޭރިއާ ފުރެންދެން ސިފައިން ތިބި. ގެއަށް ވަން މީހުން އަތުގަ އެކަނިތޯ ބަޑި ހުރީ؟ ހުރިހާ އެންމެން އަތުވެސް ތިބި. ގެއަށް ވަން ދެ މީހުން އަތުގަވެސް ބަޑި؟ ބަޑި ތިބި. އެތަނުން އެކަކު ބަޑި ޖެއްސި. ބަޑި ޖެއްސީ އަޅުގަނޑު ގަޔަށް. ދެން ބުނަނީ ގަމީސް ލައިގެން ނިކުންނާށޭ. ދެން އަޅުގަނޑު ބުނެފިން އަޅުގަނޑު ފާހާނައަށް ވަދެ. ބުނެ ފާހާނައަކަށް ވެސް ނުވަދެވޭނެ. ދެން އަޅުގަނޑު ބުނީ އެކަމަކު އަޅުގަނޑު ފާހާނާ ކޮށްގެންނޭ ދާނީ. ބުނެ ކައި ފާހާނާ ކުރާކަށް ވަގުތެއް ނެތޭ ކިޔާފަ އަޅުގަނޑު ފާހާނާ ދެމިގަންނަ އުޅެނީ ދޮރު ހުޅުވާފަ އެމީހުން ވެސް ވަނީ. ދެން އަޅުގަނޑު ކުޑަކަމު ގޮސްގެން ފާހާނާ ނިކުންނަން ދެން އެމީހާ ހުރީ ހަމަ ގައި ކާރީގަ. ދެން ނިކުމެ ގަމީސް ލީމަ އަޅުގަނޑު ބޭރަށް ނެރެފަ މި ބިޑި އަޅުވަން. އެ ބިޑި އަޅުވާފަ އެ ދިޔަ ގޮތަށް ގޮސް އަޅުގަނޑު ޖިޕަށް ލީ. ދެން އެ ޖިޕަށް ލައިގެން، ޖިޕަށް ލީއިރު އޭރު ޖިޕުގަ ތިބި ތިން މީހުން. އެ ގެޔަށް ބަޑި ހިފައިގެން ވަން މީހުންނަކީ ކޮން ބައެއްކަން އެނގޭތަ؟ އަޅުގަނޑަށް އޭގެ ތެރެއިން އެކަކުވެސް، އެކަކު ބޭރަށް ނިކުތް މީހާ ފަހުން އަޅުގަނޑަށް ބޭރަށް ނިކުތް އެމީހުން ކޮމާންޑަރަކަށް ހުރީ ކޮން ބޭފުޅެއްކަން އަޅުގަނޑަށް އެނގުނީ. އެއީ ތަލްހަތު މިހާރުގެ ޑިފެންސް މިނިސްޓަރ. އެ ބޭފުޅާ އޭރު ހުންނެވީ ވަރަށް ކާރީގަ. ދެން ކޮންމެއަކަސް އަޅުގަނޑު އެ ބޭފުޅުންނާ އަޅުގަނޑު އަންހެނުން ވެސް ސުވާލުކޮށް، ގޭ މީހުން ވެސް ސުވާލު ކޮބާހޭ މައްސަލައަކީ. ދެން އެ ބޭފުޅާ ވިދާޅުވީ ތިމަންނަމެންނަށް އޯޑަރ އައިސް އޮތީ މި މީހުން ގެންދާށޭ. އެހެންމަ ތިމަންނަމެންގެ ވާޖިބަކީ މި މީހުން ގެންދުމޭ. ދެން އެގޮތަށް އަޅުގަނޑުމެން ގޮސް މި ޖިޕަށް ލީ. ލީއިރު އޭގެ އެއްވެސް އެތެރެވެސް ބޭރުވެސް ނުފެންނަ އެއްޗެއްގެ އެތެރެއަށް ލީ. ލީއިރު ތިބި ތިން މީހުން އިތުރަށް އޭގެ ތެރޭ. ދެން އެ ދިޔަ ގޮތަށް ގޮސް އެކި މީހުން އޭރު ތިބީ ސޯބެއާ، ހުސެން ޝާހިދުއާ، މި ޒުބޭރުއާ، މި ޝަރުމީލުއާ. ހިތަދޫ ކުދިން. ހިތަދޫ ކުދިން ނަގާގެން މި އައީ. ދެން އެ ދިޔަ މަގުމަތީ ގޮސް އިތުރު ގޭގެއަށް ވެސް މަޑުކުރަމުން، މަޑުކުރަމުން ގޮސް ގަމަށް މި އަރަނީ. އޭރު އެހެން ޖިޕްތަކެއް ވެސް މަސައްކަތް. މި އަޅުގަނޑު ބޭރަށް ނިކުމެ އަޅުގަނޑަށް ސިފަ ކުރެވެނީ ހަނގުރާމަޔަކަށް ބަޔަކު އައިސްގެން ތަނެއް ހިސާރުކޮށްގެން ތިބި މަސް. މި ހޮސްޕިޓަލް އަޅުގަނޑު މިހާރު މި އިންނަ ހިތަދޫ ރީޖަނަލް ހޮސްޕިޓަލް. މި ހޮސްޕިޓަލަށް އަޅުގަނޑު ގެޔާ މި އިންނަނީ ގާތްގަނޑަކަށް 300 ވަރަކަށް ފޫޓު. ދެން މި ހޮސްޕިޓަލްގެ ކުރިމަތިން ފެއްޓިގެން ގޮސް އަޅުގަނޑު ގޯތީގެ ވަށާ ޖެހެންދެން އެ ދެމަގު ދޭތެރޭގަސް ވެހިކަލް ސިފައިންނާ އެއްކޮށް ފުލުހުން ވެސް ތިބި. އެހެންމަ އެންމެން ތިބި ޔުނީފޯމުގަ. މިލިޓަރީ ޔުނީފޯމުގަ ސިފައިން ތިބި. ފުލުހުން ތިބި ފުލުހުންގެ ޔުނީފޯމުގަ. އެހެންމަ ހުރިހާ ދިމާޔަކުން އޮތީ ބެދިފަ. ދެން ދިމާވަނީ ނޮވެމްބަރު 11ކަށް އަޅުގަނޑުމެން މި އެމްޑީޕީ ގައުމީ މަޖިލީހުން ނިންމާފަ އޮތީ ގާނޫނު އަސާސީ އިސްލާހު ކޮށްދިނުން، ކުރުން އަވަސް ކޮށްދިނުމަށް އެދި ދަތުރަށް އެރުމަށް އިނީ، ގަރާރުގަ އިނީ. އަޅުގަނޑު ވަރަށް ރަނގަޅަށް ހަނދާން އެބަހުރި. އެހެންމަ ނޮވެމްބަރު 11ކަށް ގާނޫނު. އެވެސް 2007، 2007. އެހެންމަ 2007ގަ އަޅުގަނޑާ މި ދެ ހާދިސާ ވެސް މި ދިމާވަނީ. އެހެންމަ ނޮވެމްބަރު 11ކަށް އެ ގަރާރުގަ މި ބުނަނީ މި ގާނޫނު އަސާސީ އިސްލާހުކޮށްދިނުން އަވަސްކޮށްދިނުމަށް އެދި ދަތުރަށް އެރުން. އެއީ ކޮން ތަނަކަށްކަން ދާންވަނީ ވެސް އެ ގަރާރުގަ ބުނެފަކާ އިން. އެހެންނަމަވެސް އަޅުގަނޑުމެން މަސައްކަތް ކުރީ މި މާލޭގަ ގާނޫނު އަސާސީ ހަދަން ގާނޫނު ހަދާ ބޭފުޅުން ތިބި. މި އަޅުގަނޑުމެން ރައްޔިތުން ހޮވާފަ ތިބި ބޭފުޅުން ކޮޅެއް މިއުޅެނީ ގާނޫނު އަސާސީ ހަދަން. އޭރު މިހާރު އޮތް މަޖިލީހެއް ނޫން. މިހާރު 77 މެމްބަރުން، އޭރު އެއަށްވުރެ މަދުން މި ތިބެނީ. އެހެންމަ އެކަން ނުކުރެވި ދާ ތަން އަޅުގަނޑުމެން ވެސް އެބަ ފެނޭ. އަޅުގަނޑު ޕާޓީއަށް ވަރަށް ބޮޑަށް މި ރާއްޖޭގަ މި ސިޔާސީ މާހައުލު ބިނާވެފަ ގޮތުން އަޅުގަނޑު ޕާޓީއަކީ އެންމެ ފުރަތަމަ ދިވެހިރާއްޖެ އުފެދުނު ޕާޓީއެއް ވެފަ. އޭގެ ތެރެއިން ކަންތައްތަކެއް މި ރައްޔިތުންނަށް ވިސްނާދިނުމަށްޓަކާ ޕާޓީން ވަރަށް ބުރަ މަސައްކަތެއް ކުރަމުން އައި ދަނޑިވަޅެއްގަ މި ކަންތައް މިގޮތަށް ދިމާވެ އަޅުގަނޑު ވެސް ބޭނުންވީ އެ ގާނޫނު އަސާސީ އިސްލާހު ކުރުން އަވަސް ކުރުމަށް ދަތުރަށް ފެށުން. އެހެންމަ އެ ދަތުރު މަރުހަލާ އަޅުގަނޑުމެން ކަޑައްތު ކުރަމުން ދިޔައިރު، އެ ތައްޔާރުވަމުން ދިޔައިރު ވަރަށް ގިނަ ގޮންޖެހުންތަކާ އަޅުގަނޑުމެންނާ ދިމާވެ، ފުލުހުންނާ ސިފައިން ބޭނުންކޮށްގެން އަޅުގަނޑުމެންނަށް އެކި އެކި އަނިޔާތައް އަޅުގަނޑު ޕާޓީ އޮފީހުގަ ތިބެގެން ވެސް ކުރަމުން، ކުރަމުން، ކުރަމުން އައިސް، އެކަމަށް ވެސް އަޅުގަނޑުމެން އިސްލާހަށް މަސައްކަތް ކުރާތީ، އެ އިސްލާހާ އެއްކޮށް ތެދުވެ ތިބި ބަޔަކަށް ވެފަ، އެއާ އެއްކޮށް ބުރަ މަސައްކަތެއްކޮށް އަޅުގަނޑު ފުރަން ދިޔައިރު އަޅުގަނޑު މުޅި ރައްޔެއް އެއްކޮށް ކާ ގޮތަކަށް ދަތުރަށް ފުރަންވެގެން އެ ދިޔަ މަގުމަތީގަ ގޮސް މަރަދޫ ބަނދަރުން މި އަޅުގަނޑު ފުރަން ހަމަޖައްސާފަ ހުރި އޮޑިދޯނި ފަހަރު ވެސް ފުލުހުން މެދުވެރިކޮށް އެމީހުންނަށް އިންޒާރު ކޮށްގެން އެޗްއެސް ވެސް ތިބި ހުއްޓުވާ. އަޅުގަނޑު ދިޔައިރު އެ އެއްބަސްވުމަކާ ހަމައަށް އައިސް ހުރިހާ ކަމެއް ނިމިފަ ހުރި އެއްޗެއްތަ. އެހެންމަ އެ އެއްޗެއްތައް ވެސް ހުރި ހުއްޓުވާފަ ހިސާބަށް ދިޔައިރު. އެހެންމަ އަޅުގަނޑުމެން ވަރަށް ބޮޑު ކްރައުޑެއް އޮތޭ މި ބުނީ ރައްޔިތުންގެ ތެރޭގަ މުޅި އެމްޑީޕީ އޮތްގޮތަށް އޭރު. އެހެންމަ އެ ހިސާބު މަރަދޫ ބަނދަރަށް ގޮސް ދެން އަޅުގަނޑު ނިންމީ ކޮންގޮތަކަށްހޭ މިކަން ކުރިއަށް ގެންދެވޭ ބެލިއިރު އެތަނުން އެންމެ ދޯންޏެއް އަޅުގަނޑުމެންނަށް އަނެއް ކުރެވުނީ. އަޅުގަނޑު އެ ދޯންޏަށް މި އަރަނީ އެއީ ނަމޫނާ ދޯނި. އެ ނަމޫނާ ދޯންޏަށް އަޅުގަނޑުމެން އަރާއިރު އަޅުގަނޑުމެންގެ ތެރެއިން ވެސް ބައެއް މީހުން މި ބިރުވެރިކަން ހުރީމަ، އެޔަށް އެރި ބައެއް މީހުން ވެސް ފޭބި. އެހެންނަމަވެސް އަޅުގަނޑުމެން 45 މީހުން މުޅި ޖުމްލަ ދޯނީގަ ވީ. ކޮންމެއަކަސް އަޅުގަނޑު ހަގީގަތުގަ މާލެއަށް މިސްރާބު ޖެހުމަށް ވުރެ ބޮޑަށް އަޅުގަނޑުމެންގެ އަމާޒު ހުރީ އެ ދަތުރަށް އަޅުގަނޑުމެން ފެށި. ފެށީމަ ވަކި އަމާޒެއް އަދި އަޅުގަނޑުމެންނަށް ނުދެވެނީސް، އަޅުގަނޑުމެން ކަނޑަ ނޭޅެނީސް، އަޅުގަނޑުމެން ތެރޭގަ ވާހަކަ ދައްކާ ނިމުނީ ފަށަން. އެހެންވީމަ އެ މި ބިރުވެރިކަމުގެ ތެރޭގަ ވާނެ ގޮތެއް ނޭނގޭތީ. އެހެންނަމަވެސް އެ ފަށާގެން އަޅުގަނޑުމެން ދަތުރަށް ނިކުތީ. އެ ނިކުމެފަ އަޅުގަނޑުމެން ގޮސް ކަނޑުއޮޅިން، އެ މާކަނޑުން އަޅުގަނޑުމެން ބޭރަށް ނިކުންނަ އިރު އެބައޮތް ދެ ކޯސްޓް ގާޑް. ލައިޓް ނިއްވާލާފަ އެމީހުން އޮތީ. އޮވެފަ މާކަރީ ލައިޓުން އެމީހުންގެ ސާޗް ލައިޓުން އަލިއަޅުވާލާފަ އަޅުގަނޑުމެންނާ ދިމާއަށް އައިސް ހަމަ ސީދާ މިއިން ކުރިމައްޗަށް އަރަން. ދެން އަޅުގަނޑުމެންނަށް ވެސް މި ފެންނަނީ އެއްޗެއް ކުރިމައްޗަށް ހުއްޓޭތޯ ކަނޑުން. އެހެންވީމަ އަޅުގަނޑުމެންނަކަށް ނެތް އިތުރަކަށް ކުރިއަށް ދެވޭ. އެހިސާބުން ދެން އަޅުގަނޑުމެން ނިންމީ ކޮންމެ ގޮތަކަށް ވިޔަސް ކަނޑެއް ދެފަރާތުން މިއޮތީ ދެ ކޯސްޓް ގާޑް. އަނެއްކާ އެމީހުން އޭރުން ގޮވާފައި ބުނޭ މަޑު ކުރާށޭ، ނުކުރާ ކަމަށް ވެއްޖެއްޔާ ފައްތާލާނަމޭ. ދެން އަޅުގަނޑުމެންނަށް އޭރު އަޅުގަނޑުމެންނަށް ފައްތާލާނަމޭ ހަމަ ސީދާ ބުނަނީ. ބުނާއިރު އަޅުގަނޑުމެންނަށް ނޭނގޭ އަސްލު ލައިޓް ނިއްވާލާފަ އޮތީމަ އެ ދިވެހި ސިފައިން ކަމެއް ވެސް. އޭރު އަޅުގަނޑުމެންނަށް ސިފަ ކުރެވުނީ ކަނޑުފޭރޭ ބައެއްގެ ގޮތުގަ. އެހެންވީމަ އަޅުގަނޑުމެންނަކަށް އޭރު ނިންމީ ކޮންމެ ގޮތެއް ވިޔަސް ނުވެ ހުއްޓާނަމޭ، ދެން ކަނޑު ފައްތަންޏާ އެ ބަޔަކު ކަނޑު ފައްތާލާނީ. އެހެންވީމަ ދެން އެ މީހުން ތިބި ހިސާބަކަށް ދެވެންދެން އަޅުގަނޑު ދަތުރު ކުރާނީ. އެހެންވީމަ އަޅުގަނޑު މި އަނބުރާލަން ހިފީމަ ވެސް އެނބުރޭ ގޮތެއް ވެސް ނެތް، ދެފަރާތު ދޭތި އޮތީ. އޮވެގެން އަލިއަޅުވާފަ ހުރީމަ އަޅުގަނޑުމެންނަކަށް އެމީހުންނެއް ނުވެސް ފެނޭ، އެމީހުންނަށް އަޅުގަނޑުމެން ފެންނާނެ އެހާވަރަށް ހުރީ އެ އަލިއަޅުވާ. އެ ދިޔަ ގޮތަށް ގޮސް އަޅުގަނޑުމެން ހުވަދޫއާ ހަމަ. ދެން ކޮންމެ ފަހަރަށް ދެން އަޅުގަނޑުމެންނަށް އޭރު ޝައްކެއް ނުކުރެވޭ ކޮން ކިހިނެއްހޭ މި ވަނީ، ކޮން ގޮތަކަށްހޭ މި ވަނީ، ކޯޗެއްހޭ މި ވަނީ. އޭރު އަޅުގަނޑު ހަމަ ހިތުގަ އިހުސާސެއް ނެތް. އެކަމް ވާގޮތަކީ ބަޔަކު އެބަ އުޅޭ. އެކަމް އިރުއަރަމުން ދާއިރު ހުވަދޫ އަޅުގަނޑުމެންނަށް ފެންނައިރު އޭރު ވަކި ހިސާބަކުން ރޭންޖު ނުލިބޭ. ދެން އަޅުގަނޑުމެންނަށް އޭރު އެ ފޯނުތަކާ އެއްޗެއް އަޅުގަނޑު އަތު ހުރި ވަސީލަތްތައް ބޭނުންކޮށްގެން މިހެން މިހެން ބަޔަކު އަޅުގަނޑަށް ފަހާ އުޅޭ ވާހަކަ މި އެއްޗެއް ކިޔާދިން. ދިޔައިގެން ވަކި ހިސާބަކުން އަޅުގަނޑަށް އިރުއަރަމުން ދިޔައިރު މި އެނގެނީ މީ ދިވެހި ސިފައިންކަން. އޭރު އަޅުގަނޑަށް ރޭންޖު ނުލިބޭ، ރޭންޖު ނުލިބޭ ހިސާބު. ނުބުނޭ އޭރު. ފުރަތަމަ އެ އެއްވެސް ފަހަރަކު ބުނެފަކާއެއް ނެތް. އެއްވެސް ފަހަރަށް މީ ދިވެހި ސިފައިންނޭ ތިމަންނަ މި އުޅެނީ މިވެނި ކަމެއް ކުރާށޭ އެއްވެސް ވަރަކަށް ނުބުނޭ. ދިވެހިން އަނގަން. އެހެންނަމަވެސް އަޅުގަނޑަށް ގަބޫލު ކުރެވުނީ، އަޅުގަނޑަށް ސިފަ ކުރެވުނީ ކަނޑުފޭރޭ ބައެއްގެ ގޮތުން. އެއީ، ތިމަންނަމެންނަކީ މިވެނި ބައެކޭ، މިވެނި ކަމެއް ކުރަން އުޅޭ ބައެކޭ ބުނިނަމަ، އަޅުގަނޑަށް ހަމަ ޔަގީނުން ވެސް އެނގޭނެ މި އުޅެނީ މިވެނި ކަމެއް ވެގެން. އެހެންވީމަ ހުއްޓަން ވެސް އެނގޭނެ. އެކަމް މިހާރު ހުއްޓާކަށް ވެސް ނޭނގެ، ހަދާނެ އެއްޗެއް ނޭނގޭ. އެކަމް ވަކި ހިސާބު ހުވަދުއާ ހަމައިރު އެބަ އެނގޭ، އޭރު މީހުން އެބަ ފެނޭ. އެހެންވީމަ އޭރު އެބަ އެނގޭނެ، އެބަ އެނގޭ މީ ދިވެހި ސިފައިން. އެހެންނަމަވެސް އަޅުގަނޑުމެން ދެން ދިޔައީ ހުވަދުއަށް ވަންނަ. އޭރު އަޅުގަނޑު ކޮލެމާފުއްޓަށް އަޅުގަނޑު ދެން މިސްރާބު ޖެހި. މިސްރާބު ޖަހާފަ އެ ހިސާބުން އަޅުގަނޑު ރޭންޖު ކެޓި ވަގުތު އަނެއްކާ އައިސް ކާރިކޮށްލޭ. އެމީހުންނަށް ކޮންމެސް ގޮތަކަށް އެނގޭ. ދެން އަޅުގަނޑަށް ފަހުން މީ ކިހިނެއްކަން މި ވަނީ. ވަކި ހިސާބުން ކާރި ކުރަނީ ކީއްވެގެންކަން އެނގޭނެ. އެ ދެވަނަ ދަތުރަށް ފެއްޓިއިރު. ދެން އަޅުގަނޑު އެ ދިޔަ ގޮތަށް ގޮސް މި ކޮލެމާފުއްޓާ ދިމާ ކަނޑުން ވަނީ. ކޮލެމާފުއްޓާ ދިމާ ކަނޑުން ވަދެފަ އެ ހިސާބަށް އަޅުގަނޑު އަންނައިރު އެބަ ފެނޭ ބޭރުން ވަރަށް ބޮޑު އެއްޗެއް އަނެއްކާ އަންނަތަން. ކޮންމެއަކަސް 15 މިނެޓް އިރު ނުވަނީސް އޭތި އިނީ އައިސް އަޅުގަނޑު ހަމަ ކާރިގަ ވިއްދާ. ދެން ހަމަ ހަދާނެ ގޮތް ހުސްވެފަ އަޅުގަނޑު ތިބީ. ދެން ހަމަ އޭރު އަންގާ ދެން ކާރިގަ އިން އެތި ހަމަ ފައްތާލާނަމޭ، ފައްތާލާނަމޭ މަޑުކުރާށޭ. އަންގަނީ ކޯސްޓް ގާޑް. މެގަފޯނުން ހަމަ އަންގަނީ. މެގަފޯނުން އަންގަނީ ފައްތާލާނަމޭ މަޑުކުރާށޭ. ދެން އަޅުގަނޑަށް އަހާފިން ކޮބާހޭ މައްސަލައަކީ. ބުނީމަ މައްސަލައެއް ބަޔާނަކަށް ނެތް ދޯނި މަޑުކުރާށޭ. އެކަމަކު އަދިވެސް އެމީހުން މި އުޅެނީ ކީއްކުރަން ކަމެއް ނުބުނޭ. ދެން ކަނޑުއޮޅި މަތިން ތިނެތި އައިސް މިހެން ވަށާލިއިރު މި އަންނަނީ ހަމަ މި ބޮޑު މަނަވަރު މިހާރު މި އޮންނަ ހުރަވި. އޭތި އެއާ ގޮތަށް އައިސް ހަމަ ސީދާ ދޯނި މިހެން ކުރިއަށް ގޮސް ގޮސް އިންދާ ދޯނީގެ ފަހަތުން އެއާ ގޮތަށް އައިސް ހަމަ ވިއްދާލި. ވިއްދާލިއިރު މިވާގޮތަކީ އަޅުގަނޑު ކުރިއަށް ދެމިދެމި ހުރީމަ އޭތީގެ ބިތަކަށް އައިސް އެއްފަރާތުން އައިސް މިހެން ޖައްސާލަން ވެގެން ކަމަށް އަޅުގަނޑު ފައްތާލަން ކޮންމެ ގޮތެއްވެސް އައި. އެހެންނަސް ކޮންމެއަކަސް އޭއްޗަށް އެ ފުރުސަތު ނުލިބި އަޅުގަނޑު ކުރިއަށް ގޮސް ގޮސް ހުރީމަ އެ ދޭތެރެއަށް ނައްޓާ އެވަގުތު އެއާ ގޮތަށް އޭގެން ނެގި ރާޅު ވާނީ އެއާ ގޮތަށް އައިސް ދޯނިތެރެއަށް ބިންދާ. އެހެންމަ ދޯނިތެރެއަށް އޭތި ބިންދާލީމަ ދެން ވީގޮތަކީ ދޯނިތެރޭގަ ހުރި ފެނާ، ކާއެއްޗިއްސާ، އޭރު އަޅުގަނޑު ބޭނުން ކުރަމުން ދިޔަ ހުރިހާ އެއްޗެއް އެއްކޮށް ހަލާކުވެ، އެއްޗެއް އޭގެ ތެރެއިން ކަނޑަށް ދިޔަ، އެއްޗެއް ކަނޑަށް ދިޔަ. ދެން އިރުކޮޅަކުން އެނބުރިގެން އައިސް ދެން އެ ބުނަނީ ބޮޑު ޕަމްޕެއް، އެމީހުން އަތުގަ ހުރި ބޮޑު ޕަމްޕެއް ނަގާގެން އޭތި ބާލާފަ ބުނަނީ ފެންޖަހަން ދެން މަސައްކަތް ކުރި ކުރުން ވެސް ނާކާމިޔާބު ކޮންމެ ގޮތެއް ވެސް. އެހެންނަސް އަޅުގަނޑު ކާރީގަ ނެރަކުން ފަޅަށް ވަދެއްޖެ. މަހުއްޓާ ހަނދާނެއް އަޅުގަނޑު ހަނދާނެއް ވަނީ އެ ރަށަށް ކިޔަނީ މަހުއްޓާ ކިޔާ ރަށެއްގެ ފަޅަށް ވަނީ. ފަޅަށް ވަނީ ވާގޮތަކީ ކޯސްޓް ގާޑަކަށް އެތަނަކަށް ނުވަދެ. އަޅުގަނޑަށް ދޯންޏަށް ވަދެވުނަސް ކޯސްޓް ގާޑަށް. ކޮންމެއަކަސް އަޅުގަނޑަށް ދެން ގަބޫލުކުރީ އަޅުގަނޑަށް ކޯސްޓް ގާޑުގެ ކިބައިން ސަލާމަތްވީއޭ. ދެން އަޅުގަނޑަށް ތިބީ އެތާ އެތެރޭ. ތިއްބާ އަންނަނީ ކުޑަކުޑަ ޑިންގީތަކު. އޭރު މި މަނަވަރު އޮންނަނީ އެ ދިޔަގޮތަށް ގޮސް، ކޮލަމާފުއްޓާ ދިމާ އެތާ ބޭރުގަ މަޑުކޮށްގެން. އޭރު އެބައުޅޭ ކޯސްޓް ގާޑުގެ އިތުރު ހަތަރެތި ވެސް. މި ކުޑަކުޑަ މި ޑިންގީތައް އެތެރެއަށް ބާލާފަ، އެތެރެއިން އެއްޗެހިން އައިސް، އެމީހުން ވެސް ހަމަ ބަޑި ހިފައިން ތިބި. ހަމަ މި އަޅުގަނޑުންނަށް އާންމުކޮށް މި ފެންނަނީ ހިންދީ ފިލްމުތަކުންނާ އިނގިރޭސި ފިލްމުތަކުން ތަންތަނަށް އަރަން މިލިޓަރީ މީހުން ދާއިރު ބަޑި ހިފައިން ތަންތަން ހިސާރު ކުރަން ހަމަ ދާއިރު ހަމަ އަނެއްކާވެސް އެއްކަ ގޭ ދޮރުމަތިން ކުރީގަ ފެނުނު މަންޒަރަކާ މަންޒަރެއް ދެން ސިފަވެގެން އަންނަނީ. ޔުނީފޯމު އަޅާފަ ހަމަ ތިބި ސިފައިން ބަޑި ހިފާ މިލިޓަރީ ޔުނީފޯމުގަ ތިބި މީހުން މި އަންނަނީ ކުޑަކުޑަ ޑިންގީތަކު. އޭގެ މި ތިބެނީ ހަތަރު މީހުން. ހަތަރު މީހުން ދެ ފަރާތުން ބަޑި ހިފާފަ ތިބެނީ. ކޮންބައެއްކަން ވެސް އެމީހުން ނޭނގެ. ދެން އެމީހުންގެ ތެރޭގަ އަޅުގަނޑަށް ފަހުން އެނގޭ މީހަކު ވަރު. ދެން އައިސް ކާރި ކުރަން. ކާރިކޮށްފަ ވަކި ހިސާބަކުން ވަށާލި. ދެން އަޅުގަނޑު މޭރު މި ތިބީ މަޑުކޮށްގެން. ދެން އައިސް މި ބުނަނީ ވަކި ހިސާބަކުން އަނެއްކާ ކޯސްޓް ގާޑު އެމީހުން މި ބުނަނީ ތިމަންނަ ފަހުން އައިސް ބުނަނީ ތިމަންނަ ބޭނުމޭ ވާހަކަ ދައްކަން. ދެން އިރުކޮޅަކުން މި ފެންނަނީ އަނެއްކާ ތިނަދޫ މަތިން ލާފަ އެބަ އާދޭ ބޮޑު ލޯންޗެއް. އެއާ ގޮތަށް އައިސް އެ ލޯންޗު މި ފަޅަށް ވަދެ. ފަޅަށް ވަދެފަ، އެ ފަޅުން އެ ލޯންޗު އައިސް އަޅުގަނޑުންނާ ކާރި ކުރާއިރު، ވަކި ހިސާބަކަށް ކާރި ކުރާއިރު، އެ ލޯންޗުގަ ތިބީ ޓާސްކް ފޯސް މީހުން. ދެން އަޅުގަނޑުންނަށް ގަބޫލު ކުރެވުނީ އެއްކަ ޓާސްކް ފޯސް މީހުން އައިމަ ޓާސްކް ފޯސް މީހުންނާ ހަމައަށް އަޅުގަނޑުމެން އަނެއް ކުރެވިއްޖެޔާ. ދެން އަޅުގަނޑު އަބަދުވެސް ބިރުވެރިކަން އިތުރަށް އިހުސާސް ކުރެވޭ ބައެއް އެމީހުންނަކީ އޭރު ޓާސްކް ފޯސް. އެމީހުން ތިބީ އެ ކެމަފްލާޖު ނޫކުލަ ޔުނީފޯމްތަކުގަ. އެހެންމަ ޕޮލިސް. މިލިޓަރީ މީހުންނެއް ނޫން. މި ދެން އެމީހުން އަތްދަށުގަ ވެއްޖެޔާ ދެން އަޅުގަނޑު އަބަދުވެސް ގަބޫލު ކުރަން. ދެން އަޅުގަނޑު ހަމަ ދެން ފުރާނަ މަސްގަނޑެއް އޮންނާނެ. އެއީ އަޅުގަނޑު ކުރިމަތިން އޭރު އެ ތިބި މީހުން ކަންތައް ކުރަމުން ދިޔަ ގޮތަށް. އެހެންމަ އެމީހުން އައިސް ކާރި ކުރަން އުޅުނީމަ އަޅުގަނޑު ބުނިން އަޅުގަނޑު ދޯންޏަށް އެރޭނީ އަޅުގަނޑު މަރާލާފަ. ދެން އަޅުގަނޑުމެން ނިންމީ އެގޮތަށް އަޅުގަނޑު މަރާލާފަ ނޫނީ ދޯންޏަށް ނޭރޭ. އެހިސާބުން އެމީހުން ވަކި ހިސާބަކުން މި އަޅުގަނޑު އެންމެން ތިބީ 45 މީހުން މި ތިބެނީ ދޯނީގެ ފިލާ މައްޗަށް އަރާފަ ހަމަ ވަށާގެން އެތުރިގެން މިތިބީ. އެހެންވެއްޖެ އެމީހުންނަށް ދެން އައިސް އެ ގެގަނޑު ލާފަ ހުންނަ އެއްޗަކަށް ވީމަ އެމީހުންނަށް ނޭރުނީ. ކޮންމެއަކަސް އެމީހުންގެ ދެން އަނެއް، ދެން މި ބުނާ ގޮތަށް މިލިޓަރީ މީހުން މި ބުނަނީ ތިމަންނަ ވާހަކަ ދައްކަން ބޭނުން. ދެން އަޅުގަނޑު ކުޑަކޮށް ނެރާ ކާރިކޮށްލާ ކޯސްޓް ގާޑާ ވާހަކަ ދައްކަން. ދެއްކީމަ މި ބުނަނީ ކަލޭމެން ކޮންމެ ތަނަކަށް ދިޔަސް ތިމަންނަ މައްސަލައެއް ނެތޭ، މާލެއަކަށް ނުދޭ. ދެން އަޅުގަނޑު ގާނޫނު އަސާސީގެ އެ މާއްދާ އަނެއް އަޅުގަނޑުމެން ކިޔާފަ މި ބުނަނީ އަޅުގަނޑު ހަނދާނެއްވާ ގޮތަށް މިހާރު މި އައްބާސް އާދިލް ރިޒާ. އޭރު އަޅުގަނޑުމެންނާ އެއްކޮށް އެ ދޯނީގަ ހުރި. މީގެ ކުރީގެ ޑިފެންސް މިނިސްޓަރ އަމީން ފައިސަލް ވެސް އެ ދޯނީގަ ހުރި. އެހެންމަ މި މާއްދާ ކިޔާދީފަ މި ބުނަނީ، އަޅުގަނޑު މި ބުނަނީ، މި ގާނޫނު އަސާސީން އަޅުގަނޑުމެން ދަތުރުފަތުރު ކުރުމަށް މިނިވަންކަން އެބައޮތޭ. މި ގާނޫނު އަސާސީގަ ޚިޔާލު ފާޅުކުރުމަށް މިނިވަންކަން ވެސް އެބައޮތޭ، ދަތުރުފަތުރު ކުރުމަށް މިނިވަންކަން. އެހެންމަ އެއްތަނުން އަނެއްތަނަށް ދަތުރުފަތުރު ކުރުމަށް މިނިވަންކަން އޮތިއްޔާ، ވަކި ރަށަކަށް ނުދާން ސަރުކާރަކުން އަޅުގަނޑުމެންނަށް އެނގޭނެ ކަމަށް ގަބޫލެއް ނުކުރަން. އެހެންނަސް އެމީހުން މި ބުނަނީ، ކަލޭމެންނަށް ހަމަ އެއްގޮތަކަސް މާލެއަކަށް ނުދެވޭ. މާލެ ނުގޮސް އެހެން ކޮންމެ ތަނަކަށް ދިޔަސް ވަރިހަމަ. އެހިސާބުން ދެން އަޅުގަނޑު ނިންމީ ތާ އަތޮޅަށް. ދެން ކޮންމެ ގޮތެއްވެސް އަޅުގަނޑު ދެން ދާން ބޭނުންވަނީ ތާ އަތޮޅަށް. ދެން އަޅުގަނޑުގެ އަމިއްލަ ޚިޔާލު. ދެން އަޅުގަނޑު އެރޭ ރޭގަނޑު ގާތްގަނޑަކަށް 12 ޖަހާލާކަށް ވަރަށް ކަނޑު ރީތިކޮށް އޮއްވާ. އަޅުގަނޑު ނިކަން ދެން އެހިސާބުން މި ރޭޑިއޯން އަޅުގަނޑުންނަށް އަޑު މި އިވެނީ އެކި ފާޑު ފާޑު ވާހަކަ ދައްކާ އަޑު. ދެން އޭރު ރޭޑިއޯ ކޮންޓްރޯލް ކުރާ ބަޔަކީ ވެސް ސަރުކާރު ވީމަ، އެ ރޭޑިއޯން އެކި ފާޑު ފާޑު ވާހަކަ ދައްކާ. ދެން 12 ޖެހިއިރު އަޅުގަނޑު ނިކުމެގެން ދާން ފެށީމަ އެބަ އާދޭ ކޯސްޓް ގާޑުތައް އަނެއްކާސް ދުރުގަ ތިބެގެން. އައިސް ތާ އަތޮޅު ކަނޑުއޮޅި މައްޗަށް، ތާ އަތޮޅު އަޅުގަނޑުންނާ އެއްކަލަ ހިސާބަށް ހަމަ ރޭންޖު ކަޓާ ހިސާބަށް ކާރިވާތަނުން މަނަވަރާ ހުރިހާ އެއްޗެއް އައިސް ކާރި. ކާރިކޮށްލާގެން އުޅެ އުޅެފަ އަޅުގަނޑު މަޑުނުކޮށް އަޅުގަނޑުމެން ދަނީ. އެމީހުން އެ ބުނޭ މަޑުކުރާށޭ. ދެން އަޅުގަނޑު އަނެއްކާވެސް އެމީހުންނާ ވާހަކަ ދެއްކޭ. އެމީހުން މެގަފޯނުން، އަޅުގަނޑު ހަޅޭލެވިޔަސް އަޑެއް އިވެނީ ކިޔަން. ގޮއްސަ ތާއަތޮޅު ވޭމަންޑޫ ކަނޑުން އަޅުގަނޑުމެން ވަންނަނީ މަނަވަރާ ހުރިހާ އެއްޗެއް އައިސް އެއްކޮށް ވިއްދާ. ވިއްދާލާ ވަގުތަކީ މި އަޅުގަނޑުމެން އަސްލު ގުރާދޫއަށް ކާރިކުރަން ވެގެން އަޅުގަނޑުމެން ދިޔައީ. އެކަމަކު ގުރާދޫ ނެރުމަތިން އަޅުގަނޑުމެންނަށް ދެން ފެންނަނީ އަނެއްކާ އިތުރު އެހެން އެއްޗެއް އެބަ އާދޭ، ލޭންޑިން ކްރާފްޓް. ދެން އެ މަންޒަރު ހަމަ ޔަގީނުން ވެސް މި ސިފަކުރެވިގެން އާއިރު، އެ ކޮންމެއަކަސް ހިތް އެމީހާ އެ އަނެއް ކުރެވިއްޖެ ހިތް ހުއްޓޭ ވަރަށް އެމީހާ އޭތި ހަމަ ސިފަވެގެން ދާނެ. މިހާރުވެސް އަޅުގަނޑަށް ހަމަ އެ ސިފަ ކުރެވޭ. އޭރު އެ މަންޒަރު ފެނުނީމަ އަޅުގަނޑަށް ވެސް އެ ދެން ވާނެ ގޮތެއް ނޭނގިގެން އެއާ ބިރުވެރިކަން ހިތަށް ކުރެވުނު އިހުސާސް. އެހެންމަ އެ ނެރުމަތިން އެއާ ގޮތަށް އެމީހުން އާއިރު އެއްވެސް މީހެއްގެ ހަމަ މި ހަމަ ދޮގެއްނޫން މިއަދު އެއްވެސް މީ ރޮބޮޓުތަކެއް ހީވަނީ. ކޮންމެ މީހަކު ގޮތަށް ގަނެން އެންމެ ކުޑަމިނުން އިސްތައްޓެއްހާ މިނުވެސް އެމީހުން ގައިން ފާޅުވާކަން. ހެލްމެޓާ ހުރިހާ އެއްޗެއް އަޅާފަ އެމީހުން ގާޑުތަކާ އެއްޗެއް އަޅާފަ ހުރިއިރު ހަމަ ރޮބޮޓް މުޅި އެއްކޮށް އެއްވެސް ތަނެއް ނެތް. ހަމަ އެއްކޮށް އެ ލޭންޑިން ކްރާފްޓު ހަމަ މީހަކާ ޖެހި މީހެއް ހުރިހާ ތަނަކަށް އަތުރާފަ. ދެން އައިސް އެމީހުން އިންޒާރު މިދެނީ މަޑުކުރާށޭ. ފައްތާލާނަމޭ މަޑުކުރާށޭ. މި ކުރިޔަށްދާކަން ވެއްޖެ ފައްތާލާނަމޭ އިތުރަށްވެސް އަންނަ. ދެން އަޅުގަނޑު މި ބުނަނީ އަޅުގަނޑު މަޑެއް ނުކުރާނަމޭ، އަޅުގަނޑު މަރާލަން އެ އިތުރަށް ވާގެ ރާވާގެ އަންނަކަން ވެއްޖެ އަޅުގަނޑު މަޑެއް ނުކުރާނެ. ދެން ފައްތަންޏާ ފައްތާނީއޭ. ދެން އަޅުގަނޑު ކުރިޔަށޭ ދާނެ. މިހާ ހިސާބަށް އައިސް މި އެއްވެސް ވާހަކައެއް ދައްކާ ކީއްވެގެންތޯ މާލެއަށް ނޭރޭނީ މިކަހަލަ އެއްވެސް ވަރަށް ސުވާލު ކުރިން. އެމީހުން ބުނޭ ތިމަންނަމެންނަށް މަތީ ފަރާތުން އޯޑަރޭ. ދެން އެ މަތީ ފަރާތަކީ ކޯޗެއްކަމެއް އަޅުގަނޑުމެންނަކަށް ނޭނގެ. ތިބޭފުޅުންނަކަސް ނޭނގެ ކީއްވެގެން ކަމެއް މާލެ ނުދާ. ކީއްވެގެން ކަމެއް ވެސް އިތުރަކަށް ނޭނގެ. އެހެންވީމަ އިތުރަށް އެމީހުން ހަމަ މި ބުނާހާ އެއްޗަކީ މާލެއަކަށް ނުދޭނެ. ދެން އަޅުގަނޑަށް މާލެއަށް ނުދެވޭނެ ސަބަބެއް ނޭނގެ. އެހެންވީމަ އަޅުގަނޑު އެ ހިސާބަށް އައިސް އެމީހުން މަޑުކުރާށޭ ބުނޭ. ދެން އަޅުގަނޑަށް ނިންމީ މަޑު ނުކުރަން. ދެން އަޅުގަނޑު ތެރެއިން އެއްބައި ޚިޔާލު ހުރީ މަޑު ކުރަން، އަނެއްބައި ޚިޔާލު ހުރީ މަޑު ނުކުރަން. އެހެންނަމަވެސް އެ ބަޔަކު ހަމަ މި ފަރު މަތިން ކަހަލަ ގޮތަކަށް ދޯނި މި ދުއްވަނީ. ދެން ލޭންޑިން ކްރާފްޓަށް އެބަ ފުރުސަތު އައިސް މައްޗަށް އަރަން ވެސް. އެވެސް ހަމަ ފަރުމަތިން ދަތުރު ކުރެވޭ އެއްޗެއް. ދެން އައިސް އަޅުގަނޑުމެންނަށް ފެންނަނީ އެއްވެސް މި ޔުނީފޯމެއްގަ ނެތް ބޭފުޅެއް އަޅުގަނޑުމެންނަށް ކުއްލިއަކަށް ފެންނަނީ. އެއީ މި އާދައިގެ ހަމަ ގޮތަކަށް އޭނަ ހުރީ، އޭނަ މި ފެންނަނީ އޭގެ ތެރެއިން ބޯދިއްކޮށްލި. ދެން އަޅުގަނޑުމެން ގޮވާލާފިން އޭނަ އަހަރުން ބޭނުމޭ ވާހަކަ ދައްކަން. އެއީވެސް މިހާރުވެސް އެމްއެންޑީއެފްގަ އުޅެނީ. މި މުހައްމަދު ސައީދު ކަން ހަނދާނެއް އަޅުގަނޑު ކޮންމެ ސައީދެއް ކަންނޭނގެ. އެއީ އޭރު އެ ލޭންޑިން ކްރާފްޓްގެ ކޮމާންޑަރަކަށް އަޅުގަނޑަށް ހީވަނީ އެންމެ އިސް މީހަކަށް ހުރީ އެ ބޭފުޅާ ކަންނޭނގެ. ދެން އެ ބޭފުޅާ ފެނުނީމަ އަޅުގަނޑު ބުނީ އަޅުގަނޑުވެސް ވާހަކަ ދައްކަން ބޭނުމޭ. އެ ބޭފުޅާ ބުނީ ތިމަންނަ ވާހަކަ ދައްކަން، ތިމަންނަމެން ވާހަކަ ދައްކަން ބޭނުމޭ މަޑުކުރާށޭ. ދެން އަޅުގަނޑަށް އިތުރު އަނިޔާއެއްކޮށް އިތުރު އެއްވެސް ކަމެއް ތިފަރާތުން ކުރާނެ ހެއްޔޭ ބުނީމަ ނުކުރާނަމޭ މަޑުކޮށްލާށޭ. ދެން އަޅުގަނޑު މަޑުކުރި. މަޑުކުރީމަ މި ފަރާތުން އައިސް ވަކި ހިސާބު 20އަކަށް ފޫޓަށް ކާރި ކޮށްފަ އެބޭފުޅުން އަޅުގަނޑުންނާ ވާހަކަ ދެއްކި. ދެން އަޅުގަނޑު އެހި ކޮބާހޭ މައްސަލައަކީ. ބުނީ ތިމަންނަމެންނަށް އަންގާފައޭ މިހާރު އޮތީ އެއްވެސް ރަށަކަށް، އެއްވެސް ތަނަކަށް އިތުރަކަށް ކުރިޔަކަށް ނުދެވޭނެ، ދަންޏާ ފައްތާލާފަ ވެސް ދޯނީގަ ތިބި މީހުން ނަގާށޭ. އެހެންމަ އަޅުގަނޑު ބުނި ކުރީގަ އަޅުގަނޑުމެންނަށް ހުވަދުއަތޮޅުގަ ތިއްބާ އެބައޮތޭ، އަނެއްކާ ހަމަ ތީގެ ހަމަ އެއް މަނަވަރު އައިސް ކޮމާންޑު ދީފަ އެބައޮތޭ، ގާނޫނު އަސާސީން ތިބޭފުޅުންނަށް ލިބިދޭ ހައްގެކޭ އެތަނުން އެތަނަށް ދަތުރުފަތުރު ކުރުމަށް މިނިވަންކަމަކީ. އެކަމަކު، މާލެއެއް ނޫން އެހެން ކޮންމެ ތަނަކަށް ދިޔަސް ވަރިހަމަ. އެހެންމަ އޭގެ ދަށުން އަޅުގަނޑުމެން މިހާރު ވަކި ހިސާބަކަށް އައިމަ އަނެއްކާ އިތުރު ތަނަކަށް ވެސް ނޭރޭ ގޮތަކަށޭ ތި ނިންމަނީ. އެހެންމަ ކިހިނެއްހޭ މިކަން ރަނގަޅު؟ ބުނީ އެކަމަކު ތިމަންނަމެންނަށް އޯޑަރު އައިސް އޮތީ ކަލޭމެން ހައްޔަރު ކުރާށޭ. ދެން އެބޭފުޅުން ކާރި ކޮށްފަ އަޅުގަނޑު ފަހަރަކު މީހެއް. ދެން އަޅުގަނޑަށް އެ ހިސާބުން ނިންމި. ދެން ކޮންމެ ގޮތެއް އަޅުގަނޑަށް ނެތް. ކަނޑުމަތީގަ ވެސް ތިބެވޭކަށް، ރަށަކަށް ވެސް ފޭބޭކަށް. އެހެންމަ އަޅުގަނޑަށް ތިބެން ޖެހެނީ ހައްޔަރު. އެހެންމަ އެ ބޭފުޅުންގެ ނިންމުމާއެކު އަޅުގަނޑު އެރީމަ ކޮންމެ މީހަކު އަތުގަ ކޭބަލް ޓައިއެއް އަޅުވާފަ، އަތުގަ މިތާ ނަންބަރެއް ޖަހާފަ. ގެންގޮސް އެންމެން އަތުރާ ލޭންޑިން ކްރާފްޓްގަ ތިބި ތި ރޯބޯ އެ ވިދާޅުވާ މީހުން ވެސް ހަތިޔާރު ހިފައިގެން. ދެން އެ ބޭފުޅުން އަޅުގަނޑުމެން ބުނިން އަޅުގަނޑުމެން އެ މަޑުކުރާނީ ތިބޭފުޅުން ހަތިޔާރު ބަހައްޓާފަ ތިބޭފުޅުން މީހުންކަން އެނގޭ ކަހަލަ ގޮތަކަށް ނިންމަދިނީމައޭ އަޅުގަނޑުމެން މަޑުކުރާނީ. އެހެންނޫނީ ފައްތާލާށޭ. ކޯޗެއްތޯ ހުރީ ހަތިޔާރު ގޮތުގަ މީހުން؟ އަޅުގަނޑަށް ކަންނޭނގެ ހަމަ އެ ރައިފަލް އެކާ އެއްޗެއް ގޮތަށް ހުރި އެއްޗެއް. ދެން އަޅުގަނޑު އެ ހަތިޔާރު ގެންގުޅުނު ބަޔަކަށް ނުވީމަ އަޅުގަނޑަށް ކަންނޭނގެ ކޯޗެއްކަން. ހަމަ ބަޑި ގޮތަށް ހަމަ މުއްގަނޑު ލާފަ ހުރި އެއްޗެއްތަކެއް. ދެން މުގުރެއް ނޫން، ހަމަ ބަޑި. ދެން މުގުރު ވެސް ހުރި، ބަޑި ވެސް ހުރި، ދޭތި ވެސް، ހުރިހާ އެއްޗެއް އެ ބޭފުޅުން އަތު. ދެން އަޅުގަނޑު ކޮންމެ ގޮތެއް އެ ލޭންޑިން ކްރާފްޓަށް ނަގާފަ ނަންބަރުތަކެއް ޖަހާފަ އަޅުގަނޑު ތިބި ބައިތިއްބާ. ދެން އެ ތިބަ ގޮތަށް އަޅުގަނޑު ތިއްބާ އޭގެ ތެރެއިން އެއްބައި މި ދެން އެޔަށް ނެގުމަށް ފަހު އިތުރު އެއްވެސް ކަމެއް ނެތް. އެބޭފުޅުންގެ ފަރާތުން އަޅުގަނޑަށް އެއްވެސް އަނިޔާއެއް ވެސް އެއްވެސް ކަމެއް ނުކުރޭ. އެހެނަސް އެ ބިރުވެރިކަމާ އެކު އަޅުގަނޑު ތިބެގެން ހަމަ އެ ތިބަ ކޭބަލް ޓައިގަ ބައިކޮށްލާފަ 45 މީހުންގެ އެއްބައި މިދަނީ އަނެއްކާ ހުރަވީ އެ މީހުންގެ މަނަވަރަށް މިދަނީ. މަނަވަރަށްލީ މީހުންގެ ތެރޭގަސް އަޅުގަނޑު އެކަކަށް ވި. ދެން މި ގެންދަނީ ދޫނިދޫ އަނެއްކާސް. ދޫނިދޫއަށް ގެންގޮސް، ދޫނިދޫއަށް ބާލަން ވެގެން އެމީހުން ކޭބަލް ޓައި ވެސް އިތުރަށް ބާރުކޮށްލި. ބާރުކޮށްލާފަ ގޮސް އަޅުގަނޑު ބޭލި ވަގުތު ތިބި އެއްކާ އަޅުގަނޑު މިބުނާ ސްޓާ ފޯސް މީހުންނޭ އަޅުގަނޑު މިބުނާ ހަމަ އަނެއްކާ އެ ނޫކުލައިގެ ކެމޮފްލާޖް ޔުނީފޯމުތައް ލައިގެން. އެމީހުން އަޅުގަނޑުންނަށް ހަޑިވެގެން މި ނުކިޔާ އެއްވެސް އެއްޗެއް. އަމަޔާ ޖައްސާވެސް ގޮވި، ކުދިންނާ ޖައްސާވެސް ގޮވި، ތި އާލާތުން މިވެނި އެވެނި ކަމެއް ކޮށްފަވާގެ ކީ ކޮބާހޭ ސަރުކާރު ބަދަލުވެއްޖެ ހެއްޔޭ ކިޔާގެން ގޮސް ވަރަށް ހަޑި ހުތުރު ބަހުން. ދެން އަޅުގަނޑު އެ ލަފްޒުތައް އަސްލު ބޭނުން ކުރާކަށް ބޭނުމެއް ނޫން. އެ ވަރަށް ހަޑި މުޑުދާރު ބަހުން ވާހަކަ ދެއްކި. ދައްކާފަ އެމީހުން އަޅުގަނޑު ގޮވައިގެން ގޮސް އެތާ ބައިތިއްބާފަ. ދެން ހަމަ އެއްކަ ކުރީގަވެސް ގޮތަށް ނަންބަރުތަކެއް ނޯޓުކޮށްފަ، ނަމާ އެޑްރެސް އެއްޗެއް ނޯޓުކޮށްފަ އަޅުގަނޑު ގޮޅިއަށް ބަދަލުކޮށްލަނީ. އަނެއްކާ އެއްކަލެ އަނެއްކާވެސް އަޅުގަނޑަށް ދެވުނީ އަޅުގަނޑާ ނަމޫނާ ދޯނި ކައްޕި، އަހައްމާދީ އަޅުގަނޑާ ދެމީހުންނަށް ދެވެނީ. މި ހަމަ އޭގެ ކުރީގެ ހަތަރު ނަންބަރު ބްލޮކެއް ކަންނޭ. ދެން އަޅުގަނޑަށް ނޭނގެ ނަންތަކެއް. ދެން އެތަނަށް މި ދެވުނުއިރު ކުރީފާރު ވެސް ފުރަތަމަ އެ ލައްވާލި ތަން. އަލްކަޓްރާސް މިކޮޅުން ހުރި ބައެއް އެ ވަކިން ގޮޅިތަކެއް ހުރި. ދެން އޭގެ ގޮޅިއެއްގަ މި ހުންނަނީ ދެ އަށި ހަދާފަ މި ގޮދަޑި އަޅާ. ދެން އެތަނަކީ ހަމަ އިންސާނުން އަނެއްކާވެސް ނިދަން ކަމުދާ ތަނެއް. މީދާ ގައިމަތިން ވެސް ދުވޭ. ދެން އެތާ އޮތް ދުވަސްކޮޅުގަ އެއްވެސް ދުވަސްކޮޅަކު ނުވެސް ނިދޭ. ގޮޅި ސައިޒު ހަމަ އަހައްމާދީ އަޅުގަނޑާ ދެމީހުން ހަމަ ދެފަޅީގަ އޮންނަ ކުޑަކުޑަ މިހާކަށް ވަރަށް ތަންކޮޅެއް ފާހާނާ ވެސް އެހާ ހަޑިކޮށް ހުރި. އެތަނަށް މި ނިވާކަމެއް ވެސް ހުންނަ ތަނެއް ނޫން. ދެން ފާހާނާތަކެއް ދެން ޖަލުތަކުގަ އަޅުގަނޑަށް ދެން އެތަނުން ސިފަ ކުރެވުނީ އެގޮތަށް. ދެން ވަރަށް ހަޑި. ދެން ކޮންމެ ގޮތެއް އަޅުގަނޑަށް ނުކައިވެސް އަޅުގަނޑަށް 10 ދުވަސް ވަންދެން ހޭދަކުރުން. އަޅުގަނޑަށް ހަމަ އެގޮތަށް އެ އިހުސާސްތައް ހުރީމަ އަޅުގަނޑު ބަނޑުހައިހޫނުކަމުގެ ހަޅުތާލެއްގަ 10 ދުވަސް ވަންދެން ތިބި. ތިބެފަ އަޅުގަނޑުމެން ދެން މި ތަހުގީގަށް އަޅުގަނޑު ތަހުގީގަށް ކުރިއިރު އަޅުގަނޑަށް ތިބީ ސޫދު، ހުސްނުއް ސޫދު އަޅުގަނޑު ވަކީލެއްގެ ގޮތުގަ އަޅުގަނޑާ އެއްކޮށް ދެވުނު. ދެން ހަމަ ފުރަތަމައެއްވެސް އެއްކަ ސުވާލު މި އަންނަނީ ގާނޫނީ ގޮތުން އުފެދިފައިވާ ސަރުކާރު ވައްޓާލަން އައްޑޫން މާލެ މި ފުރިކަމުގެ ދައުވާ. ދެން އަޅުގަނޑަށް ހަމަ އެ ތަހުގީގު މަރުހަލާ. ޝަރީއަތަކަށް އަޅުގަނޑުމެން އެއްވެސް ފަހަރަކު އަޅުގަނޑަށް ދެން އަދި އެ ހިސާބަކުން ހާޒިރުކޮށްފަކާ ނެތް. އެހެނަސް ތަހުގީގު މަރުހަލާ ރިޔާޒް ކިޔާ ބޭފުޅެއް ކަންނޭނގެ އަޅުގަނޑަށް ތަހުގީގު އަނެއްކޮޅުން ހުރީ ޖިނާ. މި ހަމަ މިގޮތަށް ސުވާލު ކުރަނީ އަންނަނީ މި އަބްދުލް ބާރީ ޔޫސުފް މި ގާޒީއަކަށް ގޮސްފަ ހުރީ. މި ބުނާ ސުވާލު މި ކުރަނީ ދިވެހިރާއްޖޭގެ އުފެދިފައި ގާނޫނީ ސަރުކާރު ވައްޓާ. ދެން އަޅުގަނޑު ތަކުރާރުކޮށް އިންކާރު ކުރިން. އެއްވެސް ގޮތަކަށް ގާނޫނީ ގޮތުން އުފެދިފައި ސަރުކާރެއް ވައްޓާލަން އަޅުގަނޑު ނުނިކުންނަމޭ. އަނެއްކާ ގާނޫނީ ސަރުކާރެއް ވައްޓާލުމަކީ ކިހާވަރެއްގެ ކަމެއް ވެސް އަޅުގަނޑުމެންނަށް ވެސް އެބަ އެނގޭ. އެހެންވީމަ އެ ސަރުކާރު ވައްޓާލާކަށް ނޫނޭ. އަޅުގަނޑުމެންގެ މިނިވަން ޚިޔާލާއެކު އަޅުގަނޑުމެން މި ނުކުންނަނީ އިސްލާހަށް އެދި މަސައްކަތް ކުރާށޭ. އެހެންވީމަ އެ ފުރުސަތު އަޅުގަނޑުމެންނަށް އެބަ އޮތޭ. ދެން ބުނީ ޣައިރު ގާނޫނީ އެއްވުމެއްގެ ބައިވެރިވާން. އަނެއްކާ އިތުރު ވާހަކައަކަށް މި އަންނަ. ދެން އަޅުގަނޑު ބުނީ އެއްވެސް ގޮތެއްގަ ޣައިރު ގާނޫނީ އެއްވުމެއް ކަމަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަމޭ އެމްޑީޕީން ގޮވާލި ގޮވާލުމަކީ. އެއީ ގައުމީ މަޖިލީހުން ނިންމި އަޅުގަނޑު އެ ޕާޓީ މެމްބަރަކީ. އެ ގައުމީ މަޖިލީހުން ވަރަށް ސާފުކޮށް އެބަ ބުނޭ، ގާނޫނު އަސާސީ އިސްލާހު ކޮށްދިނުން، އަވަސްކޮށްދިނުން އެދި ދަތުރަށް އެރުން. ދެން އަޅުގަނޑު ޖީބުގައި މި އައްޑޫސް ނޫހުގެ ބޭރުގައި ގަނޑުކޮޅެއް އަޅުގަނޑު އިނީ ކަފާލާ. ދެން އަޅުގަނޑު ގާޒީއަށް ދައްކަނީ މިއޮތީ އިބާރާތް. އެހެންވީމަ ހަގީގަތު އަޅުގަނޑަށް މާލެއަކަށް ނާދެވޭ. ދެން ކީއްވެގެންހޭ އަޅުގަނޑު ޣައިރު ގާނޫނީ އެއްވުމަކަށް އެއްވުމުގެ ތުހުމަތުގަ އަޅުގަނޑު ހައްޔަރު ކުރަން؟ އަޅުގަނޑުމެން މަންޒިލަށް އެ ވުޖޫދު ނުވަނީސް، މަންޒިލަށް އަޅުގަނޑުމެންނަށް ނުދެވެނީސް، އަޅުގަނޑުމެން ނަގާފިއޭ ބަޔަކު. ނަގައިގެން މިތަނަށް ގެނެސް ހައްޔަރުގައި މިތިބީ. އެހެންވީމަ މީ އެއްގޮތަށް ވެސް ގަބޫލު ކުރެވޭނެ ކަމެއް ނޫން. އެހެންވީމަ ޣައިރު ގާނޫނީ އެއްވުމަކީ ކޮބައިކަން ވެސް އަޅުގަނޑުމެންނަށް އޮޅިއްޖެ. އެހެންވީމަ އެ އަނެއްކާ އެމްޑީޕީން އެ ގޮވާލާ ގޮވާލުމަކީ ޣައިރު ގާނޫނީ އެއްވުމެއްކަން ވެސް އަޅުގަނޑުމެން ގަބޫލެއް ނުކުރަން. އަޅުގަނޑެއް ގަބޫލެއް ނުކުރަން. ދެން އެ ހިސާބުން އެ ދުވަސް ނިމިއްޖެ. ނިމިގެން ދެން އައި ދުވަހު އަނެއްކާ މުއްދަތު އިތުރުކޮށްފަ، 10 ދުވަސް އިތުރުކޮށްފަ އަނެއްކާސް ބޭއްވި. ބާއްވާފަ 10 ދުވަސް ފަހުން ދެން އަޅުގަނޑު ގެންދިޔަ. ދެން ގެންގޮއްސަ އަނެއްކާވެސް އެއްކާ ހަމަ ސުއޫދު އަޅުގަނޑާ. ދެން ސުއޫދު ސުވާލު ކުރަނީ ކީއްވެގެންހޭ އިތުރަށް އަޅުގަނޑު ހައްޔަރު ކުރަން؟ ކޮބާހޭ ކުށަކީ؟ ދެން ބުނީމަ ބުނީ ކުރީ ފަހަރުވެސް އަޅުގަނޑު ގެނައްސޭ. ދެން އޭރުވެސް މި ކުރަނީ ތުހުމަތަކީ މި ތުހުމަތު. އެހެންވީމަ އަޅުގަނޑު ބުނިން ނީންނާނެ އެއްވެސް ބަޔާނެއް ވެސް އެއްވެސް އެއްޗެއް ދީފަ. އެއީ އޭގަ ޝާމިލް ނުވާތީ ނޫންހޭ ތިބޭފުޅުން އަޅުގަނޑު ދޫކުރީ. ކުރީ ފަހަރުގެ ތަހުގީގު ޓީމުގަ ތިބީ އަޅުގަނޑު ދެން މާ ރަނގަޅަކަށް އޭރު އެހާ ސާފެއް ނުވޭ. ދެން ހުސް އެއްބައެއް އެއް ސިފައެއް ފެންނަނީ އެންމެން. ދެން އެހެންވީމަ އެހާ ބޮޑަކަށް އޭރު ތަސައްވަރު އޭގެ ކުލަ ޔުނީފޯމުގެ އޭގެ މީހަކު ފެނިއްޖަސް އޭކަ ދެން އަޅުގަނޑުމެންނަށް އޭރު ސިފަ ކުރަނީ. އެ މީހާ ދުރުން ފެނިއްޖަސް އަޅުގަނޑު ބިރުން ފިލަން ޖެހޭ ހިސާބުގަ މި ތިބެނީ. އެހެންވީމަ މިފަހަރު އެ ބުނާ ގޮތަށް ދިމާގަ އަނެއްކާސް އެ ސުވާލެއް. ދެން އަޅުގަނޑު ޓަސްލާފަ ސުއޫދު ވިދާޅުވި މިސާލަކަށް އަޅުގަނޑަކީ ތިހާ ބޮޑު ކުށްވެރިއެއް ނަމަ، ކީއްވެގެންހޭ 17 އޮގަސްޓުގަ މިސާލަކަށް ގޭގެ ނިދަން ތިއްބާ މި ނެގި މީހުންގެ ތެރޭގަ ސޮބުރީ ނަގާގެން ގޮއްސަ މި ޖަލުގަ ބައިންދާފަ ދޫކޮށްފަ އިންސާނިއްޔަތަށް ޚިދުމަތް ކުރުމުގެ ރޮނގުން ސޮބުރީއަށް މައުމޫނު ސަރުކާރުން މި އިނާމު ދީފަ އައްޑަނަ ދިނީ. ހަނދާނީ ލިޔުމަކާ އެއްޗެއް ދިނީ. އަޅުގަނޑަކީ އެ ފެށުނީއްސުރެން ލޭ ހަދިޔާ ކުރާ މީހެއް. އަޅުގަނޑު މިހާރު މިހާ ހިސާބަށް އައިއިރު އަޅުގަނޑު ފަސް ހަތަރު ފަހަރު އަޅުގަނޑު އަމިއްލަ ގައިން ލޭ ހަދިޔާ ކޮށްފަ ހުރި. އެހެންވީމަ އޭރު ދުވާލު ހަތަރު ދަމު މިހާރު މި ހޮސްޕިޓަލްގަ އަޅުގަނޑު މި މަގާމުގަ ހުއްޓަސް އޭރު މި މަގާމު ނެތިވެސް އޭރުވެސް މި ޚިދުމަތްތަކެއް ރައްޔިތުންނަށް އެ ޚިދުމަތްތައް ފޯރުކޮށްދެމުން އައި. އެހެންވީމަ އަޅުގަނޑު ލޭ ހޯދަދިނުމާ ލޭ އަމިއްލައަށް ދިނުމާ ދެބައިގެން. އެހެންވީމަ އެ އިނާމު ކީއްވެގެން ހެއްޔޭ އެ ސަރުކާރުން ދިނީ؟ ޖަލުގަ ބާއްވާފަ ނެރެފަ މީނައަކީ މިހާ ނުރައްކާތެރި މީހެއްނަމަ. އެހެންވީމަ ތިމަންނައަކަށް އެއްގޮތަކަށް ވެސް ނުފެނޭ ސޮބުރީ މިތާ ހައްޔަރުކޮށްފަ ބޭންދުމުގެ ވެސް ބޭނުން. އެ ހިސާބުން ގާޒީ ބުނީ ހަމަ އަބްދުލް ބާރީ ޔޫސުފް ވިދާޅުވަނީ، ތިމަންނައަކަށް އިތުރު މުއްދަތެއް އިތުރު ކުރެވޭކަށް ނެތް. ބުނީމަ އަޅުގަނޑު ގޮވައިގެން ގެނަސް މާލެ ތޮށިގަނޑު މައްޗަށް ދޫކޮށްލި. އިތުރު އެއްވެސް ވާހަކައެއް އަޅުގަނޑަކާ ނުވެސް ދައްކާ. ދެން އެއްކަ އަޅުގަނޑު ދިން ބަޔާނުގަ އަޅުގަނޑު މިކަމަށް އިންކާރު ކުރާ ވާހަކަ އެއްޗެއް ސޮއި ކުރުވާ. ކޮންމެއަކަސް ތޮށިގަނޑު މައްޗަށް އަޅުގަނޑު ދޫކޮށްލީ. ދޫކޮށްލީމަ ވީ ގޮތަކީ އަޅުގަނޑު މާލޭގަ ހިނގަން ވެސް އެ ދުވަހު ނޭނގުނު. ބިރުން އަޅުގަނޑު ހުރެ. އެހެންވީމަ ވަރަށް ނުރައްކާތެރި މަރުހަލާތަކެއް އަޅުގަނޑު ގިރާ. ދެން ތި ދިމާވި ތި ކަންތައްތައް މި ދައުލަތުގެ އެއްވެސް މުއައްސަސާއަކަށް ތީގެ އިންސާފު ހޯދުމަށް ހުށައެޅެއްވިތޯ؟ އަޅުގަނޑުމެން ފަރާތުން ޕާޓީގެ ފަރާތުން މަސައްކަތްތަކެއް ކުރަން އޭރު ހަމަ ޔަގީން އެންމެ ފުރަތަމަ މަރުހަލާގަ އަޅުގަނޑުމެންނަށް ވައުދުތަކެއް ވީ އިބްރާހިމް އިސްމާއިލް ވެސް. މި އެއީ މި ބައިނަލްއަގްވާމީ އުދުހުމާ ބެހޭ އިކާއޯތަ މި އެހެން ދޮއްތަ؟ ކޮންމެސް ދިމާޔަކަށް މި އުދުހުމާ ބެހޭ ގަވާއިދުތަކާ ޚިލާފު ކަމެކޭ މި ބިޑި އަޅުވައިގެން. އެހެންވީމަ އެ ދައުވާ ވެސް ކުރާނެ ކަމަށް އަށާ ކުރި ހަނދާނެއް ދެން އަޅުގަނޑަކަށް ނޭނގެ. ދެން ޕާޓީ ހިއުމަން ރައިޓްސްއާ ހަމަ ހުރިހާ މައްސަލަތަކެއް އަޅުގަނޑަށް ގަބޫލު ކުރެވިގެން ގޮއްސަ ޕާޓީން އޮތީ. ޕާޓީ ފަރާތުން. އަމިއްލައަށް އަޅުގަނޑަށް ހިއުމަން ރައިޓްސްއަށް ހުރިހާ މައުލޫމާތެއް ދިނިން، ހިއުމަން ރައިޓްސް އަޅުގަނޑުންނާ ސުވާލު ކުރި ހުރިހާ ފަރާތަކަށް. ދެން އެތަނުން އެ އިތުރު އަޅުގަނޑުމެންނަށް އިތުރު ހަބަރުތަކެއް ނުވޭ. ދެން އަޅުގަނޑުމެން އެ އައިސް ރަށުގަ މެދެ ދެން ފޯނު ކޯލަކުން މި ބައެއް މުއައްސަސާތަކުން އެހެން ގުޅާފަ، އެ ޖަމްޢިއްޔާތަކުން ވެސް ގުޅާފަ ކުރާ ސުވާލުތަކަށް އަޅުގަނޑު އޭރު ޖަވާބުތައް ވެސް ދިން. ސަރުކާރުގެ ކޮން މުއައްސަސާއަކުންތޯ ގުޅަނީ؟ ސަރުކާރުގެ މުއައްސަސާއަކުން އަޅުގަނޑު އެއްވެސް ގޮތަކަށް ސަރުކާރުގެ މުއައްސަސާއަކުން އަޅުގަނޑުންނަށް އެކާ މިކާ އެއްވެސް ކަމެއްގެ އިތުރު އިރުޝާދެއް ދޭން ވެސް ކަމަކަށް ސަރުކާރުގެ މުއައްސަސާތަކުން އޭރު މަސައްކަތް ކުރީ އަޅުގަނޑު ހައްޔަރުކޮށް ޖަލަށް ލެވޭތޯ. ދެން އެކަމް ވިދާޅުވި ހުރިހާ މައުލޫމާތެއް ހިއުމަން ރައިޓްސްއަށް ހިއުމަން ރައިޓްސްއަށް ލިބި ދިނީ. ފަހުން ހަބަރެއް ވިތޯ؟ އިތުރު ހަބަރެއް ދެން އަޅުގަނޑަށް ނެތް. ދެން ޕާޓީން އެ ބުރަ މަސައްކަތްތަކެއް އެކަމުގަ ކުރަމުން ގޮސް ދެން މިހާ ހިސާބަށް އައިސް ނެތި ވަރަށް ބުރަ މަސައްކަތެއް ޕާޓީން ކޮށްފިކަން ޔަގީން. ދެން ހަމަ ދެން އިތުރު ވާހަކައެއް ނެތި އަޅުން ފަހު. މިހާރު ދެން ދެންމެ ތި އަޅުގަނޑުމެންނާ ދައްކަވާ ދެއްވި ވާހަކަތަކާ ތި ދިމާވި ބޮޑެތި ހާދިސާތައް މި އާއްމުން ހޭލުންތެރިކަން ކުރުވުމުގަ އަދި މިކަންތައްތައް ކުރި ބަޔަކު މީގެ އެބަހުރިތަ ގާނޫނާ ހިލާފު ކަންތައްތަކެއް ކޮށްފަ؟ އަޅުގަނޑު ވަރަށް ބޮޑަށް ގަބޫލުކުރަން ގާނޫނާ ހިލާފު ކަންތައްތަކެއް ކަން ކުރި. އެ ކަންތައްތަކުގެ އިންސާފުގެ މަގެއް ފެނިއްޖެ ދުވަހުގަ ތި ދެއްކި ވާހަކަތައް މި ހެއްކެއް ގޮތުގަ ބޭނުން ކުރުމުގަ އެއްވެސް އިއުތިރާޒެއް އޮންނާނެ؟ އެއްވެސް އިއުތިރާޒެއް ނެތް. އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު ހަމަހޭގަ މިގޮތަށް ހުރިކަމަށް ވެއްޖެ ހަމަ މި އިބާރާތުން މިގޮތަށް އަޅުގަނޑު ދެއްކޭނެ ކަމުގެ ޔަގީން މިއެތި އަޅުގަނޑަށް ހަމަ ރިކޯޑު ވެފަ މި އޮންނަނީ. އެމަ މި ހަނދާނުން ފިލާވަރުގެ ކަމެއް ނޫން. އަދި ހަމަ މި އާއްމުން ހޭލުންތެރިކަން ކުރުމުގަ ތި ދެއްކި ވާހަކަތައް އަޅުގަނޑު މި ރެކޯޑް ކުރި ރެކޯޑިން ވެސް ދެއްކިޔަސް ވެސް ދެއްކިޔަސް އެއްވެސް މައްސަލައެއް ނެތް.